Thank you, Prasad Garu. Ningerda, I'm feeling nervous. Before you came, I already spoke very happily. Ungla paatha konja nervous a irukke. But good evening, all of you, and namaskaram, everyone. About the film, you want me to talk? Thank you for this kind of love and affection that all of you, producer Hari, the director Hari Santhosh ji, Rahul, Master ji, Priya, and beautiful Manjusha, and every one of you press, thank you for giving me so much love. Even when I don't work so much, I come here so little, so few films compared to all these veteran actors. But you have always given me love and always received me well, so thank you so much. Please, once again, I hope that you love my film, College Kumar. I'm very proud of the film, very happy with my role, very, very happy with my character. And very happy that Prasad Garu helped me so much. Like I was telling that I'm a Tamil girl who has lived in Bombay. So when you do a Telugu film and the Telugu flavor, Telugu, you know, Amma, Telugu wife, Prasad Garu helped me with all of that. So I very humbly and gratefully thank him for his help. So if you like my work, I will take little credit and I'll give more credit to Garuji. So please like my work and like the movie and like the concept, like the beautiful Priya and wonderful Rahul. So I wish us all the very best. Thank you so much. Yeah, because the father challenged. Don't reveal all that. You already look like a college girl, Gada. Thank you. Secret Jepparu. I'm not going to tell the story. Please watch it on the 6th of March. Go to the cinema near you and watch it. But yeah, it's a lovely story. It's a beautiful story. It's a really, there is a big twist. It's not just on the tagline, a love story with a twist. This is really a love story with a twist. అందరికి నమస్కారం అండి. ఇక్కడికి వచ్చిన మహాసభ్యులందరికీ చాలా థ్యాంక్ యూ. చాలా నర్వస్గా ఉన్నాను. మా మూవీ డేట్ దగ్గరకు వచ్చేస్తుంది రిలీజ్కి, బట్ ఆ టైంలోనే చాలా కాన్ఫిడెంట్ ఉన్నాను బికాజ్ స్టోరీ అలా ఉంది. అండ్ ద క్రెడిట్ ఎంటైర్లీ గోస్ టు హరి సంతోష్ సార్. ఐ వుడ్ లైక్ టు థ్యాంక్ ద ప్రొడ్యూసర్ ఫర్ గివింగ్ మీ దిస్ అపార్చునిటీ. నర్వస్, సారీ. రాజేంద్ర ప్రసాద్ సార్, థ్యాంక్ యూ సో మచ్. You've been so sweet. The entire shoot, me chala help chesaru sir, chala nechukunnanu. Chinnappudu nunchi mimmalni screen lo chustu suddenly meetho pan cheyadam ippudu kuda sync avadu. And I've learned a lot. Thank you sir. Na adrushtam inta tondarlo meetho pan cheyadaniki dorkindi. Madhubala ma'am ellipoyaru. Madhubala ma'am is a ball of energy. ఆయనతో పనిచేయడం ఇస్ అంటే నేను చాలా భయపడతాను, క్వైట్గా ఉంటాను, బట్ మధుబాల మ్యామ్ ఇస్ జస్ట్ చాలా నేర్చుకోవడానికి ఉంది. ఇంత టైం తర్వాత కూడా అంతే గ్రేస్, అంతే బ్యూటీ, అండ్ షీస్ బ్యూటిఫుల్ ఇన్ అండ్ అవుట్. ఇట్స్ బిన్ అ వండర్ఫుల్ జర్నీ. ఐడ్ లైక్ టు థ్యాంక్ ఆల్ ద టెక్నీషియన్స్ దట్ హావ్ వర్క్డ్ ఇన్ దిస్ ప్రాజెక్ట్, స్పెషలీ గోపి సార్, రాజేష్ సార్, శివ. ఐ డోంట్ నో హౌ వుడ్ హ్యావ్ డన్ వితౌట్ యూ గైస్. Rahul, thank you so much for being so sweet. Thank you so much for supporting me and for letting me break from my shell. Movie kochesariki chaala kaalam tarvata oka chaala different concept andi, oka middle class family, a madhya taragiti pade
ప్రాబ్లమ్స్ అందరు కనెక్ట్ అయ్యి ఒక ఫాదర్ సన్ రిలేషన్షిప్ని చాలా బ్యూటిఫుల్లీ అండ్ ఇంకో చాలా మంచి ట్విస్ట్తో చూపించారు. మీ అందరికీ డెఫినెట్లీ నచ్చుతుందని కోరుకుంటున్నాను. అండ్ మా ట్రైలర్ రిలీజ్ అయింది, మా పాటలు రిలీజ్ అయ్యాయి. మీకు నచ్చితే ప్లీజ్ వచ్చి మా మూవీని సపోర్ట్ చేయండి. March 6th మా మూవీ రిలీజ్ అవుతుంది, మీకు నచ్చుతుందని కోరుకుంటున్నాను. థ్యాంక్ యూ. గుడ్ ఈవినింగ్ అండి. వేదిక ముందున్న రాజేంద్ర ప్రసాద్ గారికి నమస్తే. అలానే అందరు ప్రొడ్యూసర్ గారికి, మా ఆప్తులు విజయన్న, అలానే బ్రదర్ అలానే ప్రియ అందరికీ. అంటే నేను ఇప్పుడే చూస్తున్నప్పుడు నాకు అనిపించింది, రాజేంద్ర ప్రసాద్ గారు కామెడీ టైమింగ్ గురించి చెప్పాల్సిన పనే లేదు, ఎందుకంటే ప్రూవ్డ్. అలాంటి రాజేంద్ర ప్రసాద్ గారితో రాహుల్ చేస్తున్న సీన్స్, అంటే ప్రోమో చూస్తున్నప్పుడు ఆయన టైమింగ్ని మ్యాచ్ చేస్తూ చేశాడు, సూపర్. అది ఒక ఛాలెంజ్ బ్రదర్, ఎందుకంటే ఆయన టైమింగ్ని మ్యాచ్ చేస్తూ చేయటం అంటే అది చాలా ఇంపాసిబుల్. ఆ కామెడీని ఆ టైమింగ్ అది పట్టుకున్నావు, వెరీ గుడ్. అండ్ రాజేంద్ర ప్రసాద్ గారితో రాహుల్ ఆ కామెడీ టైమింగ్ పట్టుకోవటం ఎక్స్ట్రాడినరీ. ఇంకొకటి ఏంటంటే, దీంట్లో మంచి యూనివర్సల్ పాయింట్ ఏంటంటే, ప్రతి ఇంట్లోనూ మనం చూసేదే ఫాదర్కి కొడుక్కి ఉండే రిలేషను, అది ఎప్పుడు కూడా దాని నుంచి ఎప్పుడు కూడా ఒక ఫన్ జనరేట్ అవుతూ ఉంటుంది, ఫాదర్ గాను సన్కి ఉండే ఇద్దరి మధ్య ఉండేది. అంటే ఎందుకంటే అందరు ఇళ్లలోనూ అది జరిగేది. అది ఆ కథని పట్టుకొని దాన్ని బాగా చాలా బ్యూటిఫుల్గా చెప్పారు. దీంట్లో ఇంకా బాగుంది ఏంటంటే, కొడుకు కోపం వచ్చేసి ఫాదర్ని స్కూల్కి పంపిస్తున్నాడు కాలేజ్కి. సో మంచి, డెఫినెట్గా ఇది మంచి ఫ్యామిలీ ఎంటర్టైనర్ అవుతుందని మనస్ఫూర్తిగా కోరుకుంటున్నా. అలానే ఈ సినిమాలో చేసిన రాహుల్కి, ప్రియాకి, అందరికీ, ప్రొడ్యూసర్ గారికి, డైరెక్టర్ హరికి, అందరికీ ఈ సినిమా మంచి హిట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకున్నా. థ్యాంక్ యూ. థ్యాంక్స్ మమ్మల్ని ప్రతిది ఈవెంట్లో కూడా ఫస్ట్ మమ్మల్ని పిలిచేస్తారు, మాకు అప్పుడే కూడా నవ్వు వస్తుంటుంది. థ్యాంక్ యూ. ఈరోజు కాలేజీ కుమార్ ఫస్ట్ ఇక్కడికి వచ్చిన పెద్ద మనసుడు వచ్చిన గోపిచంద్ గారికి మనస్ఫూర్తిగా థ్యాంక్స్ సార్. ఫంక్షన్ రారు మీరు, పెద్ద మీడియం ముందు కనిపించరు మీరు. మన నుంచి మన విజయ్, మా కొలీగ్స్, మా జీవితం అందరితో స్టార్ట్ అయిన మా జీవితం కొలీగ్స్ తోటి మా హీరోని ఆశీర్వదించడానికి వచ్చినందుకు మనస్ఫూర్తి గోపిచంద్ గారికి ఈ సందర్భం ఫస్ట్ థ్యాంక్ చెప్పాలి. డైరెక్టర్ గోపి గారికి, సినిమాలో యాక్ట్ చేసిన చిన్నపిల్లడు కాలేజీ కుమార్ రాజేంద్ర ప్రసాద్ గారికి ముందే థ్యాంక్ చెప్తూ థ్యాంక్ యూ. ఈ సందర్భం నేను ఒకటి చెప్పాలి. ఫస్ట్ కళామా తల్లికి మనస్ఫూర్తిగా మేము థ్యాంక్ చెప్పాలి. విజయ్ మేము నిజంగా మనస్ఫూర్తిగా పనిచేస్తే కళామా తల్లి ఊరిని కూడా అలా పైకి లెవెల్ తీసుకెళ్ళద్ది అనేది మాకు విజయ్, మేమేమి ఉదాహరణ. ఎందుకంటే ఏలు ముద్రగాలం ఎక్కడో, నెల్లూరు ఎక్కడో, అంటే మా జర్నీ గురించి రెండు మాటలు చెప్పి కాలేజీ కుమార్ గురించి చెబుతాము. ఎక్కడో విలేజ్ నుంచి వచ్చి అందరం అసలు రాజు మాస్టర్ దగ్గర అసలు ఏమీ తెలియని ఒక జర్నీ స్టార్ట్ అయ్యి మనస్ఫూర్తిగా కళామా తల్లిని నమ్ముకొని పనిచేసాము. మమ్మల్ని కళామా తల్లి మమ్మల్ని ద్రోహం చేయలేదు, అలా ట్రావెల్ చేసి తీసుకెళ్తుంది. ఈరోజు రాహుల్, నువ్వు ఒకటే ఒకటి నమ్ముకోవాలి, నువ్వు పనిని నమ్ముకో. కళాతమ్మిళ మనస్ఫూర్తిగా నువ్వు కష్టపడితే ఈ రోజు కూడా అది ఏమాత్రం లేదు, ఎందుకనంటే ఎంతోమందిని అలా పై లెవెల్ తీసుకెళ్తుంది కాబట్టి. అందుకని నువ్వు ఎవరు నమ్ముకోవద్దు, మీ డాడీ నమ్ముకోవద్దు, ఎవరు నమ్ముకోవద్దు. నీ లోపల మనస్ఫూర్తిగా నీ లోపల టాలెంట్, నీ లోపల 24 hours అలా నువ్వు చేస్తున్న పని మీద అసలు అలర్ట్గా 100% ఏ డౌట్ లేకుండా మనస్ఫూర్తిగా పనిచేయి. ఇప్పుడు ఎందుకంటే మేము అదే నమ్ముతుంది, అంటే మాకు పెద్ద ఏమి తెలియదు, ఆ పని నమ్ముకుంటే మమ్మల్ని అలా తీసుకెళ్తుంది. ఇది మనస్ఫూర్తి చెప్పాలని చెప్తున్నా. ఓకే, థ్యాంక్ యూ. చాలామంది హీరోలు ఉన్నారు, చాలామంది డైరెక్టర్లు ఉన్నారు, ప్రొడ్యూసర్స్ చాలా తక్కువ. కాబట్టి కర్ణాటక నుంచి వచ్చి ఈ సినిమా కర్ణాటకలో మంచి సూపర్ హిట్. ఆ కథను ఎన్నుకొని మా ఫ్రెండ్ విజయ్ అబ్బాయి గారిని ఎన్నుకొని వాళ్ళు సూచి చేసినందుకు వెరీ వెరీ థ్యాంక్స్ చెప్పాలి ముందు డైరెక్టర్ గారికి. నమస్కారం సార్, వెరీ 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 గురుపూర్వక నమస్కారాలు. డైరెక్టర్ గారు నమస్కారం, కమ్.
మీరు కర్ణాటకలో సినిమా చేసి మళ్ళీ ఆంధ్రాకి వచ్చి తెలుగు ఇక్కడికి వచ్చేసి మా సన్నుని నువ్వు చూజ్ చేసినందుకు హృదయపూర్వక థ్యాంక్ యూ. ఎంతోమంది హీరోస్ ఉన్నారు, ఎంతమంది కొత్త కొత్త వాళ్ళు ఉన్నారు, కానీ మా రాహుల్ చూసినందుకు వెరీ వెరీ హృదయపూర్వక థ్యాంక్స్. రాహుల్ గురించి ఒకటే చెప్పాలి, హీరోకు మూడుకు మూడు అంటారు. అంటే ఒకటి, చాలా మంది అంటారు మా అబ్బాయి ఒకపడతా ఉంటే మీ అబ్బాయి కూడా హీరో చేయొచ్చు అని అంటారు. కానీ హీరోకి చేయటానికి మనం అనుకుంటే కాదు, జనం అనుకోవాలి. మా రాహుల్ చూసినప్పుడు నవ్వుతుంటే జనానికి నవ్వులో ఒక అందం ఉంది రాహుల్, అది నచ్చింది జనానికి. బట్ మంచి హైట్ ఉండవు, అది నచ్చింది. ఇప్పుడు మేము ఫస్ట్ సినిమా చూసాము 50% యాక్టింగ్ బాగా చేసాము, హ్యాపీ ఫీల్ అయ్యాము. రెండో సినిమా 70%, ఈ సినిమాలో చూస్తుంటే 100% మార్కులు. అంటే బాడీలో మందంగా లేదు, మాకు ఈజీనెస్ ఉంది. ఎందువల్లంటే అలాంటి పెద్ద ఆర్టిస్ట్ పక్కన మీ ఇద్దరు బాడీ లాంగ్వేజ్ చూస్తుంటే చాలా చూడముచ్చటగా ఉంది, వినముచ్చటగా ఉంది, చాలా ఆనందం వేసింది. ఇంకోటి ఏంటంటే ఒక ఆర్టిస్ట్ లోపల కథని ఒక మాటలోనే ఆ కథ సంగతి ఏంటో మొత్తం అర్థమయ్యేలా చెప్పడం అంటే చాలా గొప్ప విషయం. నువ్వు చెప్పిన మాటలో కథ మొత్తం అర్థం అవుతుంది. బట్ పర్ఫార్మెన్స్ వెరీ నైస్. బట్ మాకెందుకో టీజర్ చూసి చాలా హృదయపూర్వకంగా మేము మనం చూసినప్పుడు అదే ఫోన్ చేద్దాం అనుకున్నాము. కానీ కలిసినప్పుడు మన మనస్ఫూర్తిగా ఫేస్ టు ఫేస్ చెప్పాలనుకున్నాం. వెరీ సక్సెస్ యువర్ సన్. ఓకే, థ్యాంక్ యూ. ఈ ఫంక్షన్కి మేము దీంట్లో ఏం పని చేయలేదు. విజయ్కి మేము అప్పు ఉన్నాం కొంచెం. మేము హీరోలు చిన్న చిన్న హీరోలు చేసినప్పుడు మాకంతా హెల్ప్ చేశాడు, కానీ చేయటానికి మాకు అవకాశం కలగలేదు. ఇంకా యాక్షన్ ఇంకా రాలంక, నెక్స్ట్ ఒక మంచి యాక్షన్ చేయి. ఎందుకంటే ఫస్ట్ మేము చెన్నై వెళ్ళినప్పుడు మా ఈయన కార్డుకి డబ్బులు తగ్గితే విజయ్ కార్డుకి డబ్బులు ఎక్కువ తెచ్చుకున్నాడు, మాకు ఇచ్చాడు రుణం ఉంది. మా చేత మమ్మల్ని కూడా ఉపయోగించుకుని నెక్స్ట్ మూడే అప్పుడున్నా విజయ్కి ఇంక ఇవ్వలేదు. అది ఒట్టి ఒట్టి పెరిగి ఉంటుంది. అది నెక్స్ట్ ఏదైనా యాక్షన్ సినిమా చేస్తే మమ్మల్ని కూడా వాడుకోమని అడుగుతుంది. ఎందుకంటే తొందరలో ఎట్లా అవ్వబోతున్నాం, గడ్డ గడ్డ మెంచుకుని పెద్దవాళ్ళు అవ్వబోతున్నాం కాబట్టి కళమ్మ తల్లి మమ్మల్ని వదిలేసింది కాబట్టి ఈ లోపు మమ్మల్ని కూడా వాడుకోమని మనసు అడుగుతున్నాము. థ్యాంక్ యూ. ప్రొడ్యూసర్ గారికి నమస్కారం సార్. నీ బన్నీ బన్నీ. అందరికీ నమస్కారం. చాలా ఎమోషనల్ స్పీచ్. రామలక్ష్మణ్ గారు ఎప్పుడు మాట్లాడినా ఏ స్టేజ్ మీ మధ్య మీ స్పీచెస్ అని వింటున్నా, ఇది ఇంకా ఎమోషనల్గా ఉంది. థ్యాంక్ ప్రొడ్యూసర్ గురించి మీరు ఇచ్చిన నిర్వచనం. థ్యాంక్ యాజ్ ఎ ప్రొడ్యూసర్గా నేను చాలా గర్వపడుతున్నాను. అండ్ అందరికీ నమస్కారం. గోపిచంద్ గారు థ్యాంక్ యూ సో మచ్. ఎందుకంటే ఫ్రెండ్ మా ప్రొడ్యూసర్ ఫ్రెండ్ ఇది వచ్చినందుకు చాలా థ్యాంక్స్. అండ్ గోపిచంద్ మల్లేని గారు మీ క్రాక్ టీజర్ అదిరిపోయింది, 100% సక్సెస్ అది. అలాగే ఈ సినిమా స్టార్టింగ్ దగ్గర నుంచి జర్నీ నాకు తెలుసు. కథ ఓకే అయిపోయిన తర్వాత, కథ సినిమా చూసిన తర్వాత తెలుగులో చేద్దామన్నప్పటి నుంచి పద్మనాభ గారు శ్రీధర్ ఇద్దరు నన్ను కలవడం ప్లాన్ చేసాం, ఇలా చేస్తే బాగుంటుంది, ఈ ఆర్టిస్టులను తీసుకుంటే బాగుంటుందని. అలాగే రాహుల్ని ప్రియాని ఎన్నుకోవడం జరిగింది. ఫాదర్ క్యారెక్టర్కి గురించి చాలాసార్లు చాలా రోజులు రకరకాలు అనుకున్న తర్వాత ఏదనుకో రాజేంద్ర ప్రసాద్ గారే కావాలన్నా డేట్ల కోసం వెయిట్ చేసి ఆ తర్వాత రాజేంద్ర ప్రసాద్ గారు ఓకే అన్న తర్వాత ఈ సినిమాకి వేరే రేంజ్ లుక్ వచ్చింది. ఎందుకంటే ఇది ఆల్మోస్ట్ ఇద్దరు హీరోల సినిమా, టోటల్ ఈక్వల్ రోల్ ఉంటుంది, ఏమైనా పోటాపోటీ యాక్టింగ్ ఉంటుంది. రాహుల్కి ఫస్ట్ టైమే అంటే థర్డ్ మూవీలోనే రాజేంద్ర ప్రసాద్ గారితో అంత అన్ని సీన్లలో నటించే అవకాశం రావడం చాలా అదృష్టం, ఛాలెంజింగ్ జాబ్. 100% ట్రైలర్ అవి చూస్తుంటే బాగానే చాలా బాగా చేసినట్టు మన టీం అంతా కూడా మన ట్రైలర్ చూసినట్టు అనుకున్నారు. డెఫినెట్లీ సక్సెస్ అవుతుంది సినిమా. సార్ మీకు నేను ఆల్ ద బెస్ట్ చెప్పక్కర్లేదు, మీ ఆశీర్వాదం మాకు కావాలి, అందరికి ఆశీర్వాదం ఇస్తున్నారు. డెఫినెట్లీ మీ సపోర్ట్ చిన్న సినిమాలకి ఎలా పెద్ద సినిమాలు చేస్తున్నా, చిన్న సినిమా ప్రతి అవకాశం వచ్చినప్పుడు చిన్న సినిమాల్లో కూడా మేజర్ రోల్స్ చేస్తున్నారు, అది ఇప్పుడు చాలా అవసరం. థ్యాంక్ యూ. మీకు మీరు అలా ఉంటారు కదా ఫుల్ ధైర్యంతో అన్ని సపోర్ట్తో మీరు ఎక్కువ సినిమాలు చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. ప్రియా ఆల్ ద బెస్ట్. హుషారు తర్వాత మళ్ళీ ఈ సినిమా నీకు మంచి సక్సెస్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. పద్మనాభ గారు డెఫినెట్లీ ట్రైలర్ చాలా బాగుంది, 100% మనం రేపు పాజిటివ్ రిజల్ట్ రాబోతుంది. స్టోరీ గురించి నాకు తెలుసు కాబట్టి కాన్ఫిడెంట్గా పాజిటివ్ రిజల్ట్ వస్తుంది, కన్ఫామ్గా సినిమా హిట్ అవుతుంది. డైరెక్టర్కి ఆల్రెడీ ఇంతకుముందు 4 సినిమాలు 5th మూవీ అనుకోండి చేశాడు, కన్నడలో సక్సెస్ఫుల్ డైరెక్టర్, ప్రూవ్ అయ్యాడు 100%. ఇక్కడ కూడా ప్రూవ్ అయ్యి తనకి కూడా తెలుగులో కూడా మంచి ఫ్యూచర్ వస్తుంది. ఈ సినిమా ప్రేక్షకులందరూ మీరు కుటుంబ సమేతంగా మీరు రిలీజ్ రోజున అందరూ థియేటర్కి వచ్చి చూసి వీళ్ళందరూ ఆశీర్వదించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ.
అందరికీ నమస్కారం. తెలుగులో నా ఇది ఫస్ట్ పిక్చర్. నా లాంగ్వేజ్లో ఏదైనా ప్రాబ్లం ఉంటే క్షమించండి. మన గెస్ట్ గోపి గారు, మన డైరెక్టర్ రామ్ లక్ష్మణ గారికి అంది థ్యాంక్స్ ఫర్ కమింగ్. నాది ఇది 9th ఫిలిం. కన్నడలో 2007లో ఈ ఫిలిం చేశాను, సేమ్ విత్ ప్రొడ్యూసర్ పద్మనాభ గారు. ఈ సినిమా మంచి లైన్, దీన్ని తెలుగు తమిళ్లో చేయాలంటే ప్రొడ్యూసర్ నన్ను నమ్మారు, నాకు ఈ సినిమా ఇచ్చారు. మాస్టర్ నన్ను నమ్మి రాహుల్ని ఇచ్చారు. సో నాన్న టెక్నీషియన్ నమ్మాను. ఇప్పుడు అప్పుడు హైదరాబాద్ వచ్చినప్పుడు నేను ప్రొడ్యూసర్ ఇద్దరే ఉన్నారు. ఈరోజు ఇంతమంది ఉన్నారంటే ఇది నా భాగ్యం అనుకుంటాను. థ్యాంక్స్ ఫర్ సపోర్ట్. అంటే సినిమాకి లాంగ్వేజు మన జాతి గీతి ఏం లేదు, అన్నీ ఒక ఫ్యామిలీ లాగా నాకు ఫీల్ అయ్యాను సార్. ఒక మంచి లైన్ ఉంటే ఏ స్టేట్కి వెళ్ళి ఎక్కడైనా ఫిల్మ్ చేయొచ్చు. మాస్టర్ చెప్పినట్లు నేను కూడా నేను వర్క్ని నమ్మి బతికాను. మా ఫాదర్ ఒక చిన్న సెట్ బాయ్, సో అక్కడి నుంచి వచ్చి ఇక్కడు నేను కూడా చాలా సినిమా సెట్ వర్క్ చేశాను. సో చాలా నర్వస్గా ఉంది. బట్ సినిమా గురించి చెప్పాలంటే చదివేది గొప్పదా, చదివించేది గొప్పదా అని ఒక డిస్కషన్ పైన ఈ లైన్ మొదలవుతుంది. చాలా బ్యూటిఫుల్గా రాహుల్, ప్రియ, రాజేంద్ర ప్రసాద్ సారు, మధుబాల మేడము అందరూ ఈ క్యారెక్టర్స్కి చాలా ఒక న్యాయం ఇచ్చారని చెప్పచ్చు. నాకు యాక్చువల్లీ మా ఫాదర్ లేదు, ఇప్పుడు 5 ఇయర్స్ అయింది చనిపోయి. ఆయన తర్వాత రాజేంద్ర ప్రసాద్ గారిని నాన్న అని పిలిచాను. ఎప్పుడూ నాన్న అని పిలుస్తాను ఎప్పుడూ. థ్యాంక్స్ ఫర్ సపోర్ట్ సార్. చాలా ఎనర్జీ ఇచ్చారు సార్. షూట్లో లేదంటే ఆ ఎనర్జీ ఉండదు. నేను ఫోన్ చేసి చాలా సార్ టైం చెప్పాను, సార్ నేను మిస్ చేస్తున్నాను సార్ మిమ్మల్ని అని. సో నేను ఎక్కువ టైం వేస్ట్ చేయను. అంటే ఎప్పుడు వర్క్ నా స్క్రీన్ మీద చూపించాలి, మైక్లో కాదు. థ్యాంక్ యూ సో మచ్. ఫ్యామిలీకి, మీడియా వాళ్ళందరికీ నమస్కారాలండి. సినిమా కంటే ముఖ్యంగా కథ గురించి మాట్లాడాలనుకుంటున్నాను నేను ఈరోజు. ఎందుకంటే వండర్ఫుల్ స్టోరీ లైన్, చదవడం గొప్ప, చదివించడం గొప్ప అన్నది. అండ్ దాన్ని డైరెక్టర్ గారు హ్యాండిల్ చేసిన విధానం కూడా చాలా బాగుంటుంది. ఈ ఫిలిం చూసినప్పుడు నేను చాలా పర్సనల్గా కనెక్ట్ అయ్యి చూశాను ఫిలింకి. అంటే ఆ క్యారెక్టర్స్ అవి రిలేట్ చేసుకోగలిగాం. సో నాకు ఏదైతే అనుభూతి కలిగిందో అదే రేపు మీకు థియేటర్లో కలుగుతుందని చెప్పేసి నేను ఆశిస్తున్నాను. అండ్ ఈ సినిమాలో చాలా చాలా పరిచయాలు అయ్యాయి, కొన్ని మంచి పరిచయాలు అయ్యాయి. వాళ్ళ పరిచయాలు మా డైలాగ్ రైటర్ సందీప్, మసాలా సందీప్ అని. సో ఐఎమ్ గ్లాడ్ దట్ ఐ మెట్ హిమ్ ఈ ప్రాజెక్ట్ జరిగినప్పుడు. అండ్ మా ఎడిటర్ పవన్ కళ్యాణ్ అని చెప్పి చాలా ఓపిక్గా చాలా టైం తీసుకొని చేశాడు ఎడిటింగ్. సో థ్యాంక్ యూ పీకే. అండ్ మా పోస్టర్ డిజైనర్ శివ, థ్యాంక్ యూ సో మచ్ శివ ఫర్ యువర్ కోఆపరేషన్. యు హవ్ డన్ అ గ్రేట్ జాబ్. అండ్ ఎస్పెషల్గా రాయన్ ప్రసాద్ గారు, ఈ సినిమాలో నాకు చాలా గొప్ప అదృష్టం ఏంటంటే 40 రోజులలాగా ఆర్పి గారితో ట్రావెల్ చేయడం జరిగింది. అండ్ యూ లెర్న్ అ లాట్ వెన్ యూ ట్రావెల్ విత్ సచ్ పీపుల్. ఈరోజు రామ్ లక్ష్మణ్ మాస్టర్స్ అన్నట్టు 100% యాక్టింగ్ చాలా బాగా చేసేవంటే కొంత క్రెడిట్ నేను తీసుకొని చాలా వరకు క్రెడిట్ నేను మా ఆర్పి గారికి ఇచ్చేస్తాను. ఎందుకంటే దగ్గరుండి చేపట్టుకొని ఇలా చేస్తే బాగుంటుంది, ఇలా చేస్తే బాగుంటుందిరా అని చెప్పేసి నా దగ్గరుండి అన్నీ చేయించారు ఆయన. సో ఇంత ఓపెన్ అప్ అయ్యి చేశానంటే దానికి కారణం ఆయనే. అండ్ అలాగే మధుబాల గారు కూడా, షీ వాజ్ వెరీ కోఆపరేటివ్ ఆన్ సెట్. ఎక్కడనూ మేము సీనియర్ యాక్టర్స్ అని చెప్పి కానీ ఆ యాటిట్యూడ్ కానీ ఎక్కడ ఎప్పుడూ లేదు. అండ్ చాలా ఫ్రెండ్లీగా ఉన్నారు. అలాగే ప్రియా కూడా, షీ వాజ్ వెరీ స్వీట్. అసలు కొంచెం షై షైగా అలా ఉండేది. నేనే చాలా పెద్ద ఇంట్రోవర్ట్, నాకంటే పెద్ద ఇంట్రోవర్ట్ తను. సో ఆర్పి గారు ఉండేసరికి ఏంటంటే ఆయన ఎవరు పక్కన ఉన్నా కూడా ఎంత కామ్గా కూర్చున్నా కూడా బేల్మని చెప్పి నవ్వి ఇచ్చేస్తారు ఆయన జోక్స్ చెప్పి. సో అలాగా ఓపెన్ అప్ అయిపోయింది తను, అలా సింక్ కూడా అయిపోయింది. అండ్ ఎవడన్న గ్రేట్ జాబ్ ప్రియ. పనిచేసిన టెక్నీషియన్స్ అందరికీ, మ్యూజిక్ ట్రూప్ వాళ్ళు, కుతుబ్ ఈ కృప వాళ్ళు, ద త్రీ గాయస్, అండ్ దే హవ్ డన్ అ గ్రేట్ జాబ్. అలాగే మా కెమెరామెన్ గురువు గారికి కూడా చాలా చక్కగా చూపించారు నన్ను. థ్యాంక్ యూ సో మచ్ సార్. అండ్ మా ప్రొడ్యూసర్కి, డైరెక్టర్కి, ఇట్స్ ఐ హ్యాడ్ సమ్ గ్రేట్ ఎక్స్పీరియన్స్ అండ్ డూయింగ్ దిస్ ప్రాజెక్ట్ సార్. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ దోస్ ఎక్స్పీరియన్సెస్.
అలాగే ఇక్కడ గెస్ట్గా విచ్ చేసిన రామ్ లక్ష్మణ్ మాస్టర్స్ గారికి అండ్ మన బెక్కం వేగిన గోపాల్ గారికి అండ్ ఎస్పెషల్గా గోపిచంద్ గారికి థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ డౌన్ అండి, సో స్వీట్ ఆఫ్ యూ. అండ్ ఎస్పెషల్గా గోపిచంద్ గారు అంటే ఐ లైక్ ఐ అడ్మైర్ హిమ్ అలాట్. నేను ఎప్పుడో చాలా చిన్నప్పుడు ఇక్కడికి ఉండేవాడిని ఆయనకి, అప్పుడు ఒంటరి సినిమా షూటింగ్ అప్పుడు అమ్మో మనుషులు ఇంత పొడుగుంటారా అనుకునేవాడిని ఇలా చూసి లిటరల్గా. అండ్ ఈరోజు ఇలాగా మీతో స్టేజ్ షేర్ చేసుకోవడం చాలా ఆనందంగా ఉంది. అండ్ హీ సచ్ అ స్వీట్ హార్ట్ అండ్ జెంటిల్మెన్ అండి. ఎప్పుడు ఏ రోజు కానీ ఎవరు సార్ గురించి పలానా అంట ఇలా చేస్తారంట అని చెప్పి నెగిటివ్ నా చెవులు నేను అసలు వినలేదు. అండ్ యో కెరియర్ గ్రాఫ్ ఇస్ అ గ్రేట్ ఎగ్జాంపుల్ ఫర్ అస్ ఆల్ సార్. సక్సెస్ని ఎలా మీరు తీసుకుంటారో, ఫెయిల్యూర్ని ఎలా హ్యాండిల్ చేస్తారో, వి లెర్న్ అ లాట్ ఫ్రమ్ ఇట్. యూ హ్యావ్ ఆల్వేస్ హ్యావ్ ద స్మైల్ ఆన్ యువర్ ఫేస్ అండ్ ప్లీజ్ డూ హ్యావ్ ఇట్, ఇట్ సూట్స్ యూ అలాట్. యా సో అండ్ ఆర్పి గారు థ్యాంక్ యూ సో మచ్ సార్. ఎన్నిసార్లు అంటే ఇంకా థ్యాంక్స్ చెప్పి చెప్పి నాకు బోర్ కొట్టేసింది విని ఆయనకి కూడా బోర్ కొట్టేసింది. సో ఎప్పుడు షూట్ మొత్తం బెంగళూరులో చేయడం జరిగింది అండ్ అక్కడ ఎప్పుడు ఇంటిని మిస్ అయిన అట్మాస్ఫియర్ కానీ ఆ ఫీలింగ్ ఉండేది కదా, ఎందుకంటే ఆర్పి గారు ఎక్కడ ఉంటే అక్కడ మాకు ఏంటంటే ఒక ఫాదర్లీ వైబ్ కొట్టేది అనమాట. సో థ్యాంక్ యూ సో మచ్ ఫర్ దట్ సార్. అండ్ ఈ మార్చ్ 6th మూవీ అన్నది రిలీజ్ అవ్వబోతుంది అండ్ మా ధనుష్ కూడా హీస్ డూయింగ్ హిస్ డెబ్యూ ఇన్ దిస్ ఫిలిం. ఐ ఆల్ ద బెస్ట్ మ్యాన్ అండ్ హ్యావ్ అ గ్రేట్ కెరియర్ అహెడ్, ఆల్ ద వెరీ బెస్ట్. సో మార్చ్ 6th మా మూవీ రిలీజ్ అవ్వబోతుంది సురేష్ ప్రొడక్షన్స్ దీంట్లో నుంచి, డిస్ట్రిబ్యూషన్ నుంచి. అండ్ ప్లీజ్ గో అండ్ వాచ్ అవర్ మూవీ ఇన్ థియేటర్స్. టీజర్ ట్రైలర్స్ ఇవి నచ్చితేనే చూడండి. ఏదో నేను చెప్పానని చెప్పి మీరు చూడరు అలా కాదు నాకు తెలుసు, కానీ బట్ స్టిల్ ప్లీజ్ గో వాచ్ ఇఫ్ యూ లైక్ ద కంటెంట్ అండ్ ఎంకరేజర్స్. థ్యాంక్ యూ సో మచ్. మార్చ్ 6th థియేటర్లో కలుద్దాం. వచ్చిన మీడియా వాళ్ళందరికీ కూడా థ్యాంక్స్. అందరికీ నమస్కారం. కాలేజ్ కుమార్ ట్రైలర్ చాలా బాగుంది. ఇట్స్ లైక్ ఎ ఫ్యామిలీ ఎంటర్టైనర్. మంచి ఎమోషన్స్ ఉన్నాయి, మంచి కామెడీ ఉన్నాయని అనిపిస్తుంది. ట్రైలర్ వెరీ ఇన్స్పైరింగ్గా ఉంది. డెఫినెట్గా ఈ సినిమా తప్పకుండా బాగా ఆడాలి, ఎందుకంటే దాని గురించి చెప్తాను. ఎందుకు అంతే మీరు అన్నారు కదా మాస్టర్, ఎందుకు ఇప్పుడు ఎప్పుడు కనిపించారు ఇప్పుడు వచ్చారని చెప్పేసి అని. బికాస్ ఫర్ దట్ సమ్ రీజన్ ఈజ్ దే. ఇంకోటి ఈ సినిమా ట్రైలర్ చూసినప్పుడు ఒకరిని చూశాను, ఆయనకి ఏజ్ తగ్గుతుందా పెరుగుతుందా తెలియట్లేదు. రండి అంకల్. నిజంగా రాజేంద్ర ప్రసాద్ గారు సెట్లో ఉన్నారంటే మనకు ఒక యాక్టింగ్ డిక్షనరీ సెట్లో ఉన్నట్టే. ఏం కావాలన్నా ఎంత ఎట్లా చేయాలనేది పర్ఫెక్ట్గా, అంటే కొత్త ఆర్టిస్ట్ కానీ ఎవరికైనా అతనితో పాటు ఆయనతో పాటు చేసే వాళ్ళందరికీ, లేదా ఇట్లా చేస్తే బాగుంటుంది అట్లా చేస్తే బాగుంటుంది, ఒక సీన్ వాళ్ళు కాంబినేషన్ చేశారంటే చాలా బాగా ఎన్హాన్స్ అవుతుందన్నమాట. ఎందుకంటే అంత సపోర్టివ్గా అంత హెల్పింగ్ నేచర్ ఉంది. తోటి ఆర్టిస్ట్ కూడా బాగా చేయాలి అని ఒక దీనికి ఇంకా బాగా ఇట్లా బాగా చేస్తే ఇంకా బాగుంటుందమ్మ సీన్ అని చెప్పి ఎంకరేజ్ చేస్తుంటారు. అలా మీరు చాలా చాలా చేశారు నాకు కూడా, అట్లానే ఈరోజు రాహుల్ కూడా చేశారు. థ్యాంక్ యూ సో మచ్ అంకుల్. ఎందుకంటే మీలాంటి వారు సెట్లో ఉంటే ఇట్స్ ఎ వెరీ ఇన్స్పిరేషన్ ఫర్ అస్. నేను మిమ్మల్ని చూసి నేర్చుకోవటానికి చాలా ఉంటాయి అన్నమాట మాకు. అట్లాంటి మీరు ఈ సినిమాలో ఇంత మెయిన్ క్యారెక్టర్ ఆయనతో పాటు తండ్రి కొడుకులా చేసినందువల్ల ఇట్ విల్ బి వెరీ హెల్ప్ఫుల్ ఫర్ హిమ్ ఆల్సో యాజ్ అన్ యాక్టింగ్ పర్పస్. డెఫినెట్గా ఈ సినిమాలు మీ ఇద్దరు చాలా బాగా పడినట్టు ట్రైలర్లో చాలా బాగా తెలుస్తుంది. సినిమాలు కూడా చాలా బాగా పండుతుంది. డెఫినెట్గా అన్ని ఎమోషన్స్ బాగా వర్కౌట్ అయింటుంది. డైరెక్టర్ కూడా ఆల్రెడీ ఇది 9 సినిమా అంటున్నాడు. తప్పకుండా డెఫినెట్గా తెలుగులో మంచి బ్రేక్ రావాలని, ప్రొడ్యూసర్ గారికి వీళ్ళందరికీ మంచి ప్రాఫిట్స్ రావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ది సేమ్ టైం నేను ఎందుకు వచ్చానంటే, బికాజ్ విజయ్ మాస్టర్ కాల్ చేసి ఇట్లా ప్రీ రిలీజ్ ఈవెంట్ పెట్టుకుంటున్నాము అనగానే, మాస్టర్ మీరు కాల్ చేస్తే నేను నో అని చెప్పను, తప్పకుండా వస్తాను. డెఫినెట్గా ఏ టైం చెప్పను ఆ టైంకి వస్తాను. దానికి నా పర్సనల్ రీజన్ ఏంటంటే, ఈరోజు నేను కానివ్వండి నాలాంటి హీరోలు ఎవరైనా కానివ్వండి, థియేటర్లో యాక్షన్ వచ్చినప్పుడు విజిల్స్ పడుతున్నాయంటే దానికి కారణం విజయ్ మాస్టర్ లాంటి ఎంతోమంది మాస్టర్, రామ్ లక్ష్మణ్ లాంటి వాళ్ళు వీళ్ళందరూ. ఎందుకంటే మమ్మల్ని హీరోలుగా అట్లా ఎలివేట్ చేసేది ఫైట్ మాస్టర్సే. మోస్ట్ ఆఫ్ ది ఫైట్స్లో అంత బాగా చూపిస్తున్నారంటే అలాంటి మాస్టర్ కొడుకు సినిమా అన్నప్పుడు తప్పకుండా మమ్మల్ని హీరోలు చేసిన మీ కొడుకు తప్పకుండా పెద్ద హీరో అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటాను మాస్టర్. ఎందుకంటే నేను చేసిన సినిమాల్లో ఆల్మోస్ట్ 90% విజయ్ మాస్టర్, రామ్ లక్ష్మణ్ మాస్టర్ మీరిద్దరే చేశారు. బికాస్ అట్లాంటిది విజయ్ మాస్టర్ అడిగినప్పుడు తప్పకుండా రావాలి మనసులో నాకు అది ఉంది మాస్టర్. ఎందుకంటే రాహుల్ నేను చెప్పినట్టు ఇందాక ఒంటరి షూటింగ్ అప్పుడు చూశానమాట. అప్పుడు మాస్టర్ని అడిగాను, మాస్టర్ హీరోని చేస్తున్నారా దాన్ని, నేను
ఇంకా అనుకోలేదన్నమాట. ఫైట్స్ అయితే డెఫినెట్గా నేర్పిస్తారు మాస్టర్ తప్పకుండా, డెఫినెట్గా అవుతాడు లేండి అని చెప్పేశాను. డెఫినెట్గా ఈరోజు అయ్యాడు. నెక్స్ట్ ఇందాక రామ్ లక్ష్మణ్ మాస్టర్ అన్నట్టే నెక్స్ట్ ఒక యాక్షన్ సినిమా చేయి. ఎందుకంటే విజయ్ మాస్టర్ మమ్మల్ని అందరూ ఇంత యాక్షన్ చూపించిన, డెఫినెట్గా నీకు బాగా నేర్పించుంటారు యాక్షన్ అంటే ఏంటో చూపించు నెక్స్ట్ సినిమాలో. అసలు ఇందాక ఒక్క షాట్లో తెలిసిపోయింది ఆ కిక్లో. ఎందుకంటే అట్లాంటి మాస్టర్ కొడుకు, ఎంతోమందిని ఎలివేట్ చేసిన మాస్టర్స్, వాళ్ళ కొడుకు ఈరోజు హీరోగా వచ్చినప్పుడు తప్పకుండా అతను మంచి సక్సెస్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. నువ్వు ఇంకా మంచి మంచి సినిమాలు చేయాలి, ఇంకా బాగా ఎదగాలని మనస్ఫూర్తి కోరుకుంటూ థ్యాంక్ యూ సో మచ్. సభా సరస్వతికి నమస్కారం. స్టేజ్ మీద పాత కొడుకు, కొత్త కొడుకు, మొగుడు సినిమాలో ఆల్రెడీ కొడుకు గోపీకి, కాలేజ్ కుమార్లో కొత్త కొడుకు మా రాహుల్కి వెల్కమ్ చెప్తూ ఇవాళ కాలేజ్ కుమార్ సినిమా ప్రీ ఈవెంట్ రిలీజ్ ఇవాళ ఈ ఫంక్షన్కి విచ్చేసినటువంటి హీరోల్లో చాలా మంచివాడు గోపీకి, అట్లాగే మాస్టర్ కోసం వచ్చిన మాస్టర్లు రామ్ లక్ష్మణ్ మాస్టర్లు, విజయ్ మాస్టరు, మా గోపి చెప్పినట్టు నిజంగానే ఇవాళ తెలుగు సినిమా ఇండస్ట్రీలో వాళ్ళు ఎలా ఏ రేంజ్లో నిలబెడుతున్నారు అనేది సైరాన్ తీసుకున్నా, సరిలేరు నీకెవరు తీసుకున్నా, అలా వైకుంఠపురంలో తీసుకున్నా, ఈ మాస్టర్లు ఈ మధ్య ఇంకోటి కూడా మాలెట్టారు నీకు తెలుసో లేదో, మాస్టర్లు పాటలు కూడా చేసేస్తున్నారు, ఫైటులతో పాటలు కూడా చేసేస్తున్నారు, వీళ్ళన్నీ చేసేస్తున్నారు వీళ్ళు. మా గుడివాడోళ్ళే, ఏం పర్లేదు, చాలా సంతోషం. ఇవాళ ఈ స్టేజ్ మీద నాకు బాగా అనిపించిన విషయం ఏంటంటే, సినిమా ఇండస్ట్రీ ఒక కుటుంబం లాంటిది, సినిమా ఇండస్ట్రీ అందరూ కుటుంబంలా ఉంటారు అనడానికి ఇవాళ ఈ ఫంక్షనే మీ అందరికీ ఎగ్జాంపుల్ అని మనస్ఫూర్తిగా చెప్తున్నాను. ఒకళ్ళకు ఒకళ్ళు కావాలని ఎలా అనుకుంటున్నారో మీరు వారి మాటల ద్వారా తెలుస్తుంది. అసలు వాళ్ళు గుర్తు చేసుకునేది ఎంత అందంగా ఉంది. విజయ్ మాస్టరు కార్డు కోసం డబ్బులు కట్టారని వాళ్ళు చెప్తూ ఉంటే, వాళ్ళు కొంత ఈయన సిగ్గుపడుతూ ఉంటే, వాళ్ళు కలిసి పెరిగిన విధానం, వాళ్ళు జీవితంలో కలిసి కష్టపడి పైకొచ్చిన విధానం, ఒక జీవితంలో పైకి రావాల్సినటువంటి ఒక హీరోకి వాళ్ళు నేర్పించే విధానం ఇవాళ నాకు అద్భుతంగా గుండె మీద చేసుకుని అద్భుతంగా నచ్చింది నాకు. అదే వాళ్ళ దగ్గర నుంచి వాళ్ళని పిలిపించుకునేది. అందుకే ఇవాళ గోపి అనేవాడు ఎలా విష్ చేశాడు అంటే, ఒక హీరోగా పైకి రావాలి అని అంటే ఎలా ఇన్స్పిరేషన్ తీసుకోవాలని తన ఎక్స్పీరియన్స్ని ఎలా చెప్పాడు, నాకు చాలా గుండె నిండుగా ఎంత హ్యాపీగా ఉందో. ఎందుకనంటే సినిమాలో ఏముందో, సినిమాలో ఏముందో మీ అందరూ ట్రైలర్లో చూస్తారు, రేపు సినిమా చూస్తారు. ఆ ట్రైలర్ మీకు నచ్చితే మీరే చూస్తారు 100%. ఇవాళ ఇంత అద్భుతమైనటువంటి గెస్టుల మధ్యలో మా వేణు కానీ వీళ్ళందరి మధ్యలో వాళ్ళ మనసుతో మాట్లాడారని నేను మనస్ఫూర్తిగా నేను వాళ్ళకి కృతజ్ఞతలు తెలియజేస్తూ, ఎస్, కన్నడలో ఒక మంచి హిట్ అయినటువంటి కాలేజ్ కుమార్, ఎక్కడికి వెళ్ళినా అదే లైన్, కాలేజ్ కుమారా, కాలేజ్ కుమారు, కాలేజ్ కుమార్ అన్ని డౌట్లు వాళ్ళకి, కన్నడ వాళ్ళకి డౌట్లండి, బారో రెస్టారెంటో అని రాసి ఉంటుంది డౌట్ వాళ్ళకి పాపం అన్నీ, బార్ రెస్టారెంట్ అప్పుడు దాని మళ్ళీ ఎందుకు డౌట్లు అని ఊరికే సరదాగా అంటుండేవాళ్ళం ఆ భాషని. వాళ్ళు మన అంతకంటే ఏడిపిస్తారు, అది వేరే విషయం. ఇది మేము ఫిల్మింగ్స్లో చదువుకునేటప్పుడు నాలుగు భాషలు ఉండేవి కాబట్టి ఒకళ్ళ దగ్గర నుంచి ఒకళ్ళు ముందు నేర్చుకునేది ఏంటో నాకన్నా మీకే బాగా తెలుసు. రజనీకాంత్ గారు మమ్మల్ని తిట్టేవాడు, మేము వాళ్ళని తిట్టేవాళ్ళం, అందరం తిట్టుకునేవాళ్ళం. కానీ ఈవేళ నేను అంటే కొంచెం వీళ్ళందరికంటే ముందు, ఇప్పుడు నేను నాన్న అయిపోయాను కాబట్టి, ఇదిగో ఇందాక సంతు చెప్పినట్టుగా ఇప్పుడు అనిల్ రావు కొడుకు వీళ్ళందరికీ, సంతుకి వీళ్ళందరికీ నాన్న నేను ఇప్పుడు, మీకు ఆల్రెడీ డాడీ. సో అది ఒక అదృష్టంగా భావిస్తున్నాను నేను. ఎందుకంటే నాకు ఇంతమంది సక్సెస్ఫుల్ పిల్లలు ఉండటం అనేది ఏ తండ్రి చేసుకున్నటువంటి అదృష్టం. నిజంగా నేను ఆ విషయంలో మహా అదృష్టవంతుడిని నేను ఫీల్ అవుతున్నాను. ఇండస్ట్రీలో నాకు ఇంతమంది బిడ్డలు ఉన్నారని నేను గర్వంగా ఫీల్ అవుతున్నాను. నిజంగా నేను ఐ ఫీల్ ప్రౌడ్ సంబడి కాల్స్ మీ మనస్ఫూర్తిగా నాన్న డాడీ అని పిలిస్తే వాళ్ళు ఎంత ఎక్స్పెక్ట్ చేసి నన్ను పిలుస్తారు 100%. ఇప్పుడు గోపి ఉన్నాడు, గోపి వాళ్ళ నాన్న, మేము అన్నదమ్ములం, ఆల్మోస్ట్ మేము కలిసి వర్క్ చేసాం, కలిసి పనిచేసాం, కలిసి పెరిగాం అనుకోకుండా మాకు తొందరగా మమ్మల్ని అంటే మంచి వాళ్ళు ఇప్పుడు దేవుడు తొందర తీసుకెళ్తాడు అన్నట్టుగా వి మిస్ హిమ్. అయితే ఇవాళ
ఏ సినిమా అయినా సరే మీ కళ్ళ ముందు అందరిది ఒకటే మాట, ఇదిగో మంజు చెప్పినట్టుగా ఎప్పుడు మీరు అలా చేసేస్తారేంటండి, ఆ ఎనర్జీ ఏంటండి. ఇందాక మధు మాట్లాడుతూ కూడా ఈయన చాలా హుషారుగా ఉంటాడు అని అన్నాడు. ఈ మావాడు ఏది పాత కొడుకు అన్నాడు, ఈయన వయసు పెరుగుతుందా తరుగుతుందని. ఇవన్నీ కూడా పనిలో నేను ఎవరన్నా మీ హెల్త్ కారణం ఏంటంటే ఇంకా పనిచేయటమే అని చెప్తుంటాను. నాకు తెలిసినంత వరకు అది పచ్చి నిజం. నాకు తెలిసి పనిచేస్తున్నంత వరకు హెల్త్ ఉంటుంది. ఎంత డబ్బులు ఉన్నాయా మన దగ్గర, ఎంత తీసుకెళ్తామా, ఎంత పట్టుకెళ్ళామా, ఏమి తెలిసినా 100% అత్యంత అదృష్టవంతుడు సినిమా ఇండస్ట్రీలో కాదు కదా జీవితంలో ఎవరైనా సరే, వాళ్ళు చనిపోయే వరకు పని ఉండటమే వాడు గొప్ప అదృష్టం అని నేను ఫీల్ అవుతాను. 100% ఈ సినిమా ఇండస్ట్రీకి నేను రుణపడి ఉన్నాను అని అంటే నాకు ఇంకా పని ఇవ్వడం. సో థ్యాంక్ యూ సంతు, ఐ షుడ్ థ్యాంక్ యూ. ఇప్పుడు రివర్స్లో నేను నీకు థ్యాంక్స్ చెప్పాలి. ఎందుకు అనంటే ఇది ఒక అద్భుతమైనటువంటి కథ, ఆల్రెడీ కన్నడలో హిట్ అయింది అనే పాయింట్ని కాకుండా చెప్పగానే నా మనసుకు నచ్చింది. ఎంత బాగా నచ్చింది అనంటే ఒక తండ్రిని కొడుకు చదివిస్తాడు అనే మాట వింటేనే గమ్మత్తుగా ఉంది. ఎలా జరుగుతుంది అనేది ఇంకా గమ్మత్తుగా ఉంటుంది. సినిమా చూస్తే మీకు తెలుస్తుంది ఒక కొడుకు తండ్రిని ఎందుకు చదివించాడు, చదివించాల్సిన పరిస్థితి ఎందుకు వచ్చింది, అది గమ్మత్తు. అది వేరైతే ఒక కొడుకు అనేవాడు ఆ వయసులో ఉన్న కాలేజీకి వెళ్ళాల్సిన కొడుకు అనేవాడు తండ్రిని ఎందుకు చదివిస్తున్నాడు. అయిపోయింది ఈ పాయింట్ తోటే మనకి ఇంట్రెస్ట్ స్టార్ట్ అయిపోయింది. చాలా గొప్ప విషయం ఈ సినిమాలో జరిగింది. నాకు నచ్చిన విషయం ఏంటంటే ఇదంతా హాయిగా నవ్విస్తూ జరుగుతుంది. ఎప్పుడు కూడా మిస్సమ్మ, ఎల్వి ప్రసాద్ గారి సినిమాలో మిస్సమ్మ, అప్పు చేసి పప్పు కూడా ఆనాటి సినిమాల నుంచి కూడా చాలా పెద్ద హిట్లు అవ్వడానికి కారణం ఏంటి అంటే విషయం సీరియస్గా ఉండి దాన్ని నవ్వు అనేటటువంటి షుగర్ కోట్తో చెప్తే ఎప్పుడూ సక్సెస్ అయ్యి. అలాంటి సినిమాలు నాకు ఎన్నో కథలు రావడం, ఆ కథల్లో నేను యాక్ట్ చేయడం జరిగింది. నిజంగా అలాంటి ఒక గొప్ప కథ కాలేజ్ కుమార్. మీరు ఆల్మోస్ట్ నిజంగానే సంతోష్ దీని ఒక్కొక్కసారి మా పద్మనాభ ఎందుకు అంత ధైర్యంగా ఉంటాడు, దర్శకుడిగా అతని మీద ఎందుకు కుర్రాడైనా సరే, తను ఇందాక చాలా ఫ్రాంక్గా చెప్పాడు ఒక సెట్ బాయ్ కొడుకు నేను అని. చాలా గర్వంగా ఫీల్ అవ్వాలి, యూ షుడ్ ఫీల్ ప్రౌడ్. నేను ఐఎమ్ సన్ ఆఫ్ ఎ స్కూల్ టీచర్, ఐ ప్రౌడ్లీ సే మా నాన్నగారు స్కూల్ టీచర్. మేము చాలా గొప్పగా ఫీల్ అవ్వాలి. అలాంటిది ఇవాళ నువ్వు ఒక క్రియేటర్గా చేసావంటే ఇతని దగ్గర నాకు నచ్చిన అంశం కూడా ఏంటంటే ఏ సీన్ అయినా సరే ఇప్పుడు తండ్రి సరదాగా రేపు నవ్వి నవ్వి చచ్చిపోతారు మీ థియేటర్లో. తండ్రి ఒక గర్ల్ఫ్రెండ్ తోటి దొరికిపోతే ఎలా ఉంది, ఇందాక చూశారు మీరు ఇలాంటి సీన్. నేను ఇతను చెప్పినప్పుడు మరీ అన్యాయం ఇది అని అంటే సార్ మీరు న్యాచురల్గా సీన్ వినండి ఎలా ఉంటుందో అని అన్నాడు. ఎవరు అంటే లెక్చరరు, నేను స్టూడెంటు. ఆల్రెడీ మంజుకి డౌట్ వచ్చింది మీరేంటి స్టూడెంట్స్ మధ్యలో కూర్చుని ఈ ప్రియా కుళ్ళి చచ్చిపోతుండే నన్ను చూసి, ఈ స్టూడెంట్స్ మధ్యలో మీరేంటండి స్టూడెంట్ అండి. ఓకే ఇతనేమో పని చేస్తున్నాడు, మనమేమో చదివిస్తున్నాడు, మనం స్టూడెంట్గా ఏం చేస్తున్నాం, చాలండి మీకు ఎంటర్టైన్మెంట్. 100% ఇవాళ ఓ బేబీ వరకు చూశారు మీరు సినిమాల్లో, నాకు మంచి క్యారెక్టర్ దొరికితే అది దైవం ఇచ్చిందిగా భావిస్తూ నేను గ్యారంటీగా ఆ క్యారెక్టర్ కోసం చచ్చిపోతాను. ఆ క్యారెక్టర్ కోసం చచ్చిపోతాను కావాలంటే. ఎందుకు అనంటే అవే చివరికి మిగిలేది. ఏ నటుడికైనా సరే మనం తర్వాత అంటే మనం ఉన్నా మనం లేకపోయినా కూడా గుర్తుండేది నేను రాజేంద్ర ప్రసాద్ గుర్తుండడు, రాజేంద్ర ప్రసాద్ వేసిన క్యారెక్టర్సే గుర్తుంటాయి అనుకుంటే కనుక. అలాంటి అద్భుతమైన క్యారెక్టర్స్లో కాలేజ్ కుమార్ అనేది ఒక అద్భుతమైన క్యారెక్టర్ అని, ఈ క్యారెక్టర్ నాకు ఇచ్చినందుకు మరొకసారి మా పద్మనాభకి సచ్ నైస్ డార్లింగ్ అండి. అలాంటి ప్రొడ్యూసర్ నిజంగానే ఇందాక మా మాస్టర్లు మెచ్చుకున్నట్టుగా అన్నం పెట్టే అమ్మ నిజంగానే మీరు తెలుసన్నారో తెలియకన్నారో నాకు తెలియదు కానీ షూటింగ్లో మధ్యాహ్నం అయ్యేటప్పటికి తను సొంతగా, ప్లీజ్ ఇది నేను ఇప్పుడు ఇవాళ నేను కొత్తగా అతను మెచ్చుకోవాల్సిన అవసరం లేదు, షూటింగ్లో ప్రతిరోజు మధ్యాహ్నం 2-3 కూరలు సొంతంగా తీసుకుని వచ్చి పెట్టేవాడు మాకు. ఐఎమ్ నాట్ జోకింగ్.
దట్ ఈస్ వాట్ ద దేవుడు అనిపించాడు మీ చేత. సో నిజంగానే అంత సచ్ ఏ లవ్లీ ప్రొడ్యూసర్. నిజంగానే సక్సెస్ అయిన సినిమాని ఒకేసారి తెలుగులోను తమిళ్లోను చాలా అద్భుతంగా, అంటే అసలు చేసినట్టే లేకుండా అంత ఈజీగా చేసేయటం, మీకు ఆల్రెడీ క్లియర్గా ఇందాక మీకు చెప్పినట్టుగా, అంటే రాహుల్ ఆల్రెడీ చెప్పేశాడు అందరి గురించి, మళ్ళీ నేను అంతవారు చెప్పాల్సిన అవసరం లేదు. 100% ఈ సినిమాలో హైలైట్ అని నాకు అనిపించింది ఏంటంటే క్యారెక్టర్లకు తగినటువంటి నటులు, ఏ క్యారెక్టర్ సరిపడా ఆ నటులు ఉండటం. మాకు నిజంగానే మధు కానీ లేకపోతే రాహుల్ 100% ఈ సినిమాలో, ఇంతకుముందు రాహుల్ వాళ్ళ నాన్న సినిమా తీసినప్పుడు కూడా ఆ సినిమాలో నేను కూడా తండ్రిగా యాక్ట్ చేశాను కానీ పెద్దగా ఉపయోగపడలా. కానీ దొరికాడు మా సంతు దెబ్బతో ఈ కథ దొరికింది. దొరికేటప్పటికి ఇది ఒక తండ్రి కొడుకుల అద్భుతమైనటువంటి కథ, తండ్రి కొడుకుల మధ్యన ఒక అద్భుతమైనటువంటి కథ. ఈ సినిమా చూసిన తర్వాత అండి, నేను ఇవాళ మీకు ఈ స్టేజ్ మీద నేను మీకు గ్యారంటీ ఇస్తున్నా, జనరల్గా నమ్మిందే చెప్తాం కదా మనం, కొడుకుని చదివించుకుంటున్న తల్లిదండ్రుల అందరూ కూడా ఓహో కొడుకుని చదివించాలంటే ఇట్లా చేయాలా అని, చదువుకుంటున్న స్టూడెంట్స్ అందరూ కూడా నాన్న చదివించాలంటే ఏంటి మన పరిస్థితి అని ఆలోచించే పరిస్థితి ఈ సినిమా చూసిన తర్వాత వస్తుందని 100% ప్రతి వాళ్ళు ప్రపంచంలో ఎక్కడున్నారో తల్లిదండ్రులు చదువుకునే వాళ్ళు లేకుండా ఎక్కడుంటారు, అసలు ప్రపంచం ఏ భాష కాదు కదా, ఏ దేశం కాదు కదా, ఎక్కడికి వెళ్ళినా సరే మీకు తండ్రి కొడుకు అనేవాడు, కొడుకు చదువుకోవటం అనేది తండ్రి చదివించడం అనేది ప్రతి చోట ఉంటుంది. ఈ సినిమాలో కాలేజ్ కుమార్ సంథింగ్ స్పెషల్, కొడుకు తండ్రిని చదివిస్తే ఎలా ఉంటుంది. థ్యాంక్ యూ వెరీ మచ్. ఫర్ మోర్ వీడియోస్ సబ్స్క్రైబ్ టు iDream. ఫర్ బెస్ట్ ఎంటర్టైన్మెంట్ అండ్ ఇన్ఫర్మేషన్ ప్లీజ్ సబ్స్క్రైబ్ iDream. ప్లీజ్ సబ్స్క్రైబ్ టు iDream. ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ టు iDream. ఫర్ మోర్ వీడియోస్ సబ్స్క్రైబ్ టు iDream. ఫర్ మోర్ ఇంట్రెస్టింగ్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ టు iDream. హాయ్, దిస్ ఇస్ అనిల్ రావిపూడి. ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ iDream మీడియా. దిస్ ఇస్ మంజుల. ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ iDream. ఫర్ మోర్ వీడియోస్ ప్లీజ్ సబ్స్క్రైబ్ టు iDream ఛానల్. డోంట్ మిస్ ఇట్. అక్కడ ఒక గంట సింబల్ ఉంటుంది, దాన్ని లాగి పట్టుకొని కొట్టండి, మర్చిపోదు. ఓకేనా? సబ్స్క్రైబ్ టు iDream.